대전 서구가 올해 초 공동주택관리지원센터 출범을 통해 아파트 관리비를 전년에 비해 5% 이상 절감했다고 밝혔습니다. 특히 공동주택관리정보시스템에 전국의 아파트 평균 관리비가 1제곱미터당 2,265원으로 2014년 2,226원에 비해 1.8% 증가한 것과 비교하면 실질적으로 7.2%의 관리비 절감 효과가 발생한 것으로 분석했습니다. 다만 서구 지역의 아파트 관리비 자체가 전국 평균보다 1제곱미터당 3,36원 높고 대전 평균과 비교해도 1제곱미터당 164원 많아 공동주택 관리비를 낮추기 위해 더 노력해 나갈 것이라고 밝혔습니다.